জুয়েলার্স, আপনার চেয়ে আপন। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. Khulumkha, ang Sunita Murasing, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Sangrong salo Tipra Mothani Luaji Chakma bai Udaipur Tripura Sundari School thungnokhlao khlaijakha kaisa kotor mass gathering. Manjakha Tipra Mothani Supremo Maharaja Pradyot Kishore Debbarma, ADC ni CEM Purno Chandra Jamatia, ADC ni Chairman Jagadish Debbarma, Montri Animesh Debbarma no khobwi tei kubun adongrok. Sangrong salo kaisa pandani bisingtwi Rajakhor Aguli Padarghat amchaini Dosoroth Dev Sports Complex o hasteni montri okra Professor Doctor Manik Sahani yakromwi chengjakha Dev Bhakti Jamatia Synthetic Athletic Turf, Swadesh Priyo Nandi Synthetic Hockey Ground tei Pratul Bhattacharjee Synthetic Turf Football Ground. Haino hai khoroksa second semester o rwngswrwngwi tongnai sikla ragging khlaijakmani koktwma kasai phaikha Katimung Khoyerpur Bir Bikram College of Pharmacy ni koktwma. Salnwi saltham swkang rwngnokni khorokdok rwng phwrwngnaino swkangni simino notice rwyawino chakrini tikhlai rwmani patimung patikha. Patimung Gorango Tila Sri Sri Gyan Mondir rwngnokni koktwma. Haino hai kwtal khe swnamjagwi tongmani lama kaham khe swnamjakya hwnwi koksilsamung rwjakha patimung Sonamura Nolsor Bidhan Sabha Bordual amchaio. Abai koksilsamung manwi lahar swnamjakmani thaio thangwi naikha PWD officer rok. Sangrong salni simi hathai kotoro Bormura ter salthamni bagwi chengwi rwjakha. Jati kwthar mwswngwi pandano chengwi rwkha Montri Brishaketu Debbarma, EM Rabindra Debbarma, social worker Shibanjali Debbarma, Nupur Debbarma no khobwi tei kubun adongrok. Tabuk koktwma sukrubwi. Sangrong salo Tipra Mothani Luaji Chakma bai Udaipur Tripura Sundari School thung nokhlao khlaijakha kaisa kotor mass gathering. Manjakha Tipra Mothani Supremo Maharaja Pradyot Kishore Debbarma, ADC ni CEM Purno Chandra Jamatia, ADC ni Chairman Jagadish Debbarma, Montri Animesh Debbarma no khobwi tei kubun adongrok. Abo hai kheno asolo kok sanani thangwi Tipra Mothani Supremo Maharaja Pradyot Kishore Debbarma sakha, kwrwi Tiprasa lukurokni manthaino rwgwi bachalaimung khlaiwi thangnai hwnwi. Sangrong salo Udaipur Tripura Sundari Rwngnokhlao khlaijakmani pandao abo hai kokno sakha Tipra Mothani Supremo Maharaja Pradyot Kishore Debbarma. Animesh, next rally, इससे भी पांच गुना बड़ा रैली अगरतला के बीच में करके मैं पूरा त्रिपुरा, north east India को दिखाना चाहता हूं, the power of Tiprasa people। अपना बड़क लोगों का शक्ति दिखाना चाहता हूं। कुछ गलत बात नहीं बोल रहा हूं। ये 1970 नहीं है, ये 1990 नहीं है, ये 2015 नहीं है, ये 2025 है। और 2025 में तिपरासा अपना अधिकार दर दर के डिमांड नहीं करेगा, अपना अधिकार जमीन में डिमांड करेगा, असेंबली में डिमांड करेगा, दिल्ली में डिमांड करेगा और डिमांड को लेकर ही चुप बैठेगा। Abono karwi bo teibo sakha Tiprasa rokni manthai supungwi rwjakya sak bachalaimung khlaiwi thangnai hwnwi. Aboni logi logino Congress, CPIM tei BJP ni kokno bo khursawi kok sakha Maharaja Pradyot Kishore Debbarma. Bubagra का लीडर ना बीजेपी में है, ना कांग्रेस में है, ना सीपीएम में है। मैं सिर्फ गॉड, भगवान और सच्चाई के लिए फाइट करता हूं और मेरा दिल बोलता है कि अगर बुबागरा आप अपना कम्युनिटी को उठाएगा नहीं, तो आप शांति से मरेगा नहीं। इसके लिए I am fighting for you all. कुछ गलत बोल रहा हूं? नहीं, नहीं, कुछ गलत बोला? ठीक बात sakha? वो तो जितेंद्र चौधरी बोलता है, হবে না। सब लोग तिपरा मोथा को तोड़ने के लिए तैयार, क्योंकि तिपरा मोथा टूट गया ना, तो तिपरासा टूटेगा, तिपरासा खत्म होगा, तो पूरा त्रिपुरा में राज कोई और करेगा। इसके लिए I am telling my YTF, अपना सेकला को बोल रहा हूं, मैं बोल रहा हूं अपना पूरी बदल को, मैं अपना पूरा को भी बोल रहा हूं। आपका जिंदगी गया, मेरा जिंदगी भी गया। अनिमेश, you also 50 plus, Jagdish बाबू, आपका भी उम्र हो गया, मेरा भी उम्र हो गया। लेकिन ये बच्चा का क्या होगा? ओ बूढ़ा लोग, आपका बच्चा का क्या होगा? आज ये फाइट हमारा नहीं रहा, जगदीश बाबू, अनिमेश का नहीं रहा। बीके रामपाल जो आज अगर कलकत्ता में हॉस्पिटल में फाइट कर रहा है, बीमार है, लेकिन आज भी बीके रामपाल के दिल में अपना तिपरासा के लिए थोड़ा सा प्यार है। आज भी बीके रामपाल, हमारा बीके रामपाल फाइट कर रहा है। Asolo Bangladesh o tongnai Tipra bosongni lukurok satok pitok khlaijakmani no sakha koklam tei Bangladesh hapang Yunus tamrok mung rwmano twiwi challenge khlaiwi sakha Maharaja Pradyot Kishore Debbarma North East ni phaising naharkha hwnkhe Bangladesh no swbai Greater Tipraland swnamnai hwnwi. आज हम लोग बहुत खतरे में हैं। यहां से थोड़ा दूर बांग्लादेश है। ए, बांग्लादेश सामने में है। उस दिन बांग्लादेश का लीडर मोहम्मद। Tipra Motha का बुबाद्रा बांग्लादेश को चैलेंज कर रहा है। अगर आपका हिम्मत है, अगर आपके पास हिम्मत है, तो नॉर्थ ईस्ट त्रिपुरा को छू के तो देखो, 2 मिनट में बांग्लादेश का टुकड़ा टुकड़ा करके ग्रेटर तिप्रालैंड बांग्लादेश में बनाएंगे। Aswk Tipra Mothani Supremo Maharaja Pradyot Kishore Debbarma no karwi bo kok sakha TTAADC ni Chairman Jagadish Debbarma. স্বার্থে 7132 বর্গ kilometer ADC chalu khairu. Takhurok, thansa wngna tongnai. Tabuk bo chwng thansa. Thansa tongmani bisingo bo kwbangma chini netritworok sao hao. Bibranto. 25 bochor sorkar chalairok tabuk se muitu manjago. Ang paithago mo kokno sanai, chini mananiyo Tripura sorkarni khoroknwi montri tongo. Oro kwbangma biggo borok, kwbangma sangbadik, kwbangma bororok oro tongo. Mo kok sotto, 1972 salo Tripura purnango rajyo wngmani pore tabuk 2025 Tiprasani jotto backlog, Tiprasani chakri manthai backlog mane chakri manthai khali tongmani ekmatro 1988 salo kaisa ancholik party Congress bai jot sorkar khaimani pore 5 bochoro 17,500 srai srai sudu Tiprasa bekar sikla sikli chakri mankha, mo record tabuk bo kebo swbai maya khu. 25 bochoro Bamfront ekdom chup, tini o borok Bidhan Sabha bachawi sao. BJP, IPFT, Tipra Motha jot sorkar kwbangma chakri khali tongo, quota tongo, puron khaya, nwng lachiya de? Nwng kwcham MP, kwcham Tribal Welfare Minister, nwng kwcham RD Minister, tabuk nwng Tripura rajyoni CPM ni je asol bokhorok, nwng tongphuru tamo wngkha? Boni bagwino takhurok. Abo hai kheno manjakha Tipra Mothani Supremo Maharaja Pradyot Kishore Debbarma, ADC ni CEM Purno Chandra Jamatia, ADC ni Chairman Jagadish Debbarma, Montri Animesh Debbarma, MDC Ganesh Debbarma, Ex Minister Rajeshwar Debbarma, Ex Minister Mebar Kumar Jamatia, EM Suhel Debbarma, EM Komol Koloi, TWF ni achuphang Onihar Debbarma no khobwi kubun adong tei adongjwk song. Aswkni kuthumlaimungo Tipra Mothani kwbangkuk lukurokno phai manjak phaimani mokolo kwlaikha. Udaipurni simi Rajibni kokthum chini khorang. Belai belai no hambai, Tipra dopha ayuk lokthong, Tipra Motha ayuk lokthong. Belai no hambai, khulumkha. Sangrong salo kaisa pandani bisingtwi Rajakhor Aguli Badarghat amchaini Dasarath Dev Sports Complex o hasteni montri okra Professor Doctor Manik Sahani yakromwi chengjakha Dev Bhakti Jamatia Synthetic Athletic Turf, Swadesh Priyo Nandi Synthetic Hockey Ground tei Pratul Bhattacharjee Synthetic Turf Football Ground. পক্ষ থেকে স্বাগত জানাই। শুভং কুর্বং কল্যাণং আরোগ্যং ধন সম্পদা। Aswkni pandao kok sanani thangwi hasteni montri okra Professor Doctor Manik Saha saka, thwngmung bai kwrwngjak tongnai siklarokni health manni logi logi thinangbo kaham wngo hwnwi. Abo hai kheno borok umor chakra wngphano thwngmungo kwrwngjaknai tongnai hinkhe sinijagwi tongo. Abono karwibo teibo saka, hasteni neta montrirokni mungwi stadium swnamjago hwnwi. Aboni bagwino thwngmung bai kwrwngjak tongnairokni mungwi talbedal thwng nokhla swnamjaknani bagwi tang bwtang yago naharjakha hwnwi. Abono karwibo aswk phekmungni yakni sikla hodano phiyoknani bagwi hangkor gwnangwino thwngmungni tang bwtang yago naharjakha hwnwi sakha hasteni montri okra Professor Doctor Manik Saha. আমরা এই গভর্নমেন্টটা 2018 সালে যখন আসলো, আমি এক ক্লিয়ারে এই ফুটবল মাঠের সিনথেটিক টার্ফ গ্রাউন্ডের ছবিটি আমরা তুলে দিলাম। গোলকিপার খুব নাম করা, তার পেটে এসে বল পড়েছে এবং on the spot he expired। তো ওইসব লোকগুলোকে খুঁজে বেড়া, এখনকার বহু লোক ওনাদের সময় জানে না। আজকে আমরা হকি গ্রাউন্ডে এত নাম করেছেন আমাদের স্বদেশবাবু, স্বদেশ প্রিয়, নামই স্বদেশের প্রিয়, তো ওনাকে যদি আমরা শ্রদ্ধা না জানাই, তাহলে আমার মনে হয় যে এটা একটা খামতি থেকে যাবে আমাদের কাছে। আমরা এখন যে জায়গায় আছি, কেন ওনাদের সম্মান দেব না? আমার মনে আছে, একবার আমি out of station ছিলাম, আমাদের সাথে জিমন্যাস্টিক করতো মধুসূদন সাহা, ওই সময় এক বয়সী প্রায় বলা চলে। তো when he expired, that time I was out of station. তো যখন ও আবার আমার যে বিধানসভা, সেই এরিয়াতেই ওরা এখন থাকে, ওর মেয়েরা ছিল সেখানে। তখন আমি ওখানে গেলাম ভোট ভিক্ষা করতে, যা হয়। তো ও বলছে যে, "আমার বাবা তো মারা গেছে, কিন্তু আপনি তো আসেননি।" তো আমি বললাম যে, "আমি তো out of station ছিলাম, আমি খবর পেয়েছি।" বলে, "হ্যাঁ, আমি শুনেছি আপনি খবর আমাদের পাঠিয়েছেন, ওর আত্মার সদ্গতি কামনা করে। তো এখন তো ভোটের জন্য এসেছি, কিন্তু যথাযথ সম্মান তোমার বাবাকে আমরা দেব।" এবং সেটাই আমরা একটু মাননীয় মন্ত্রী বাহাদুর বললেন যে একটা 200 বেডেড একটা youth and sports hostel যেটা আমবাসা করা হয়েছে, মধুসূদন সাহার নামে আমরা করলাম। তো এই যে বিষয়, attitude of the governments, নেতারার নামে হবে অনেক কিছু, কিন্তু যারা ত্রিপুরার নাম, যাদেরকে ইতিহাসে তাদেরকে ধরে রাখতে হবে। আমার খুব ভালো লাগলো, মানে, দেবভক্তি জমাতিয়ার মেয়েকে দেখে আমি ভাবতে পারিনি যে ওর মেয়ে এত বড় হয়ে যাবে, প্রথম দেখলাম আমি। তো এটার মধ্যে একটা আত্মিক যে ফিলিংস, সেটা কিন্তু চলে আসে। রাজনীতি এক জায়গায়, অ্যাডমিনিস্ট্রেশন এক জায়গায়, কিন্তু এখানে এদের নামে যে আজকে হকি গ্রাউন্ড হলো, ফুটবল গ্রাউন্ড হলো, অ্যাথলেটিক্স ট্র্যাক হলো, অক্ষয় হয়ে থাকবে নেক্সট জেনারেশনের কাছে। ওরা সব সময় ওই নামে কিন্তু চিহ্নিত থাকবে। ওরা physically they are not here, but তাদের ইমর্টাল যে কাজ করে গেছে, সেগুলো কিন্তু মানুষ, স্টুডেন্টরা আগামী দিনে মনে রাখবে। আমি যেটা বলছিলাম 400 মিটার ট্র্যাকের কথা, ত্রিপুরাতে ট্র্যাক ছিল না, যেটা বললাম 700 মিটার, আরে 150 মিটার, 200 মিটারের মতো সেখানে দৌড়তাম। তো স্যারে বললো যে একটা ট্র্যাক বানাতে হবে। কোথায়? ত্রিপুরা ক্রিকেট অ্যাসোসিয়েশনের, এখন যেটা এমবিবি স্টেডিয়াম, যে ক্রিকেট, সেটার মধ্যে সাংঘাতিক বিচ্ছিরি অবস্থা। আমরা যারা স্পোর্টসম্যানরা ছিলাম এখানে, যারা জুনিয়রও ছিল, সিনিয়ররা, আমরা নিজেরা কুদাল দিয়ে সেই ট্র্যাক, স্যার বলেছে এরকম 400 মিটার, ওইখানেই কিন্তু আমরা ট্র্যাক বানাই আমরা। সেখানে আমরা দৌড়লাম, দৌড়তাম, সেখানে প্র্যাকটিস করতাম। কারণ 100 মিটার আর 200 মিটার দৌড়ে গিয়ে ওখানে তো ন্যাশনাল লেভেলে দৌড়ানো যাবে না, দৌড়তে হবে। আমার মনে আছে যখন, খুব মজার বিষয়, আপনাকে এখানে আজকে যেহেতু একটা প্ল্যাটফর্ম পেলাম, আমাদের বলা হলো যে এবার ন্যাশনাল লেভেলে ক্রস কান্ট্রিতে আমরা যাব। বাকিরা খেলার জন্য রাজ্যের বাইরে রয়েছেন, এরা আমরা পরে পৌঁছে দেবো তাদের হাতে। Pandao hasteni montri okra Professor Doctor Manik Sahano karwibo manjakha Sports Minister Tinku Roy, MLA Mina Rani Sarkar, Sports Department Director Padma Shri Dipa Karmakarno khoboi kubun narobairok. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Haino hai khoroksa second semester o rwng swrwngwi tongnai sikla ragging khlaijakmani koktwma kasui phaikha patimung Khoyerpur Bir Bikram College of Pharmacy ni koktwma. Koktwmani bisingtwi sai mankha Khoyerpur Bir Bikram College of Pharmacy ni second semester rwng swrwngnaini sakao ragging khlaimani koksilsamung kasui phaikha department head ni phaising. Abo hai kheno teibo sawi mankha, lai thangnai salo class wngwi tongmani jorao department ni HOD arwng swrwngnaino kwbangma sirini step count khlai rwmani koktwma. Abo hai koktwma khwnakha hwnkhe no rwng swrwngnaini nokni bororokni bisingo nukjakha jolimung. A patimungno rwgwino Bir Bikram Pharmacy College o nukjakha phla kaphla. ছেলে গত সোমবার ঈদের বন্ধ আছিল, শনিবারে বাড়ি ফিরেছিল, রোববার আসছিল, সোমবারে বিকালবেলা আয়া পড়ছে এখানে আগরতলা। আমার ছেলে খয়েরপুর ভাড়া থাকে, খয়েরপুর বীর বিক্রম কলেজে, ফার্মেসি কলেজে সে পড়ে। আমার ছেলে মঙ্গলবারে কলেজ থেকে ক্লাস করছে, বুধবার দিন আমার ছেলে কলেজে আইছে, আসার পরে এইচওডি হ্যারে যে সিনিয়ররা যেরকম র্যাগিং করায়, এরকম র্যাগিং করাইছে। তারে চারবার পাঁচতলা সিঁড়ি কাউন্ট করাইছে। তখন আমরা যখন আমার ছেলে জানাইছে বিকালবেলা, তখন আমি এইচওডিকে ফোন করেছিলাম, করে বলেছিলাম যে, "স্যার, কেন এটা করেছেন? আমার ছেলে কি অন্যায় করেছে?" ও অন্যায় কিচ্ছু না, ও উপরে কী ক্লাস আছে, নিচে কী ক্লাস আছে, ল্যাবরেটরি কোথায় আছে, তারপরে এই প্র্যাকটিক্যাল রুম কোথায় আছে, ওরা কিছুই জানে না এখন পর্যন্ত। তা আমি বললাম যে, যদি একটা স্টুডেন্ট আপনাদের, আপনারা হচ্ছেন শিক্ষাগুরু, আপনাদের কাছে আমরা ছেলে দিয়েছি, স্টুডেন্ট দিয়েছি, কারণ হচ্ছে শিক্ষার জন্য। তা আপনারা যদি ওকে কি এভাবে সিঁড়ি গনিয়ে এনে কি ওকে রুম কত, কোথায় কতটা রুম আছে, কী আছে না আছে, এটা কি সিঁড়ি কাউন্ট করলেই ও ইয়ে পেয়ে যাবে নাকি, ও শিক্ষা হয়ে যাবে নাকি? আপনি বলতে পারতেন যে, "ঠিক আছে, তুমি কত নম্বর রুমে তোমার প্র্যাকটিক্যাল রুমটা আছে, দেখে আসো তো।" তা আপনি এটা না করে আপনি ওকে সিঁড়ি কাউন্ট করেছেন, ওটা তো র্যাগিংয়ের পর্যায়ে পড়ে। আজকে সিনিয়ররা যদি করতো, মেনে নেওয়া যেত, সিনিয়ররা করছে। আপনি একজন শিক্ষক, অভিভাবক, আপনি কলেজে এইচওডি, আপনি কি করে করলেন এটা? আর আমার ছেলেটা যদি কালকে অপমানে, আমার ছেলেটা সারা রাত তার সমস্ত পায়ে ব্যথা, গায়ে ব্যথা, সমস্ত ব্যথা হয়ে গেছে সিঁড়ি কাউন্ট করতে করতে। আমার ছেলেটা যদি কালকে যদি কিছু করে ফেলতো, আমি কার কাছে যেতাম? আমার একটা ছেলে মাত্র, আমি একটা ক্যান্সার পেশেন্ট, আমি খুব বহু কষ্ট করে আমি আমার ছেলের জন্য ওষুধ না খেয়ে আমি ছেলের জন্য টাকা পাঠাচ্ছি, আপনাদের কলেজে দিয়েছি, আমার ছেলেটাকে মানুষ করার জন্য। আমি এই জন্যই আমি সুস্থ তদন্তক্রমে বিচার চাওয়ার জন্য আমি এখানে এসেছি, কলেজে এসেছি আজকে আমার ছেলেকে নিয়ে। আপনার ভয়েস রেকর্ডিং আমাদের কাছে আছে। আপনি তো বলেছেন যে আমার কাছে যে কল রেকর্ডটা আছে। Abo hai patimungno nugwi lukurokni khao achaijak dalbidal swngmung. Khoroksa rwng swrwngnai wngwi tongtwtwi tamoni bagwi abo hai khe student rokno ragging khlaikha HOD, abono twiwi tungphla laijak tabuk nokni bororokno khobwi tei kubun rwng swrwngnairok. Bureau Report, Chini Khorang. Salnwi saltham swkang rwngnokni khorokdok rwng phwrwngnaino swkangni simino notice rwyawino chakrini tikhlai rwmani patimung patikha. Patimung Gorango Tila Sri Sri Gyan Mondir rwngnokni koktwma. Patimungno twi koktwmani bisingtwi soi mankha Gorango Tila amchaini Sri Sri Gyan Mondirni rwngnok swnamjakmani bisi dok swkang The Art of Living ni saktharmung bai chengjakmani a rwngnok amchaini chwrairokni swrwngmungni bagwi. Phiyaba salnwi saltham swkang a rwngnokni khorokdok rwng phwrwngnairokno swkangni simi mungsa sayawino borokno tei school o ta phaidi hinwi mana khlai rwkha organization committee ni adongrok. Abono twino khoroksa phwrwngnai saka, chengdropni simino a rwngnokni dalbidal samungo kwrwngjak tongmani, hinkhe tamoni bagwi borokno nornani kwlaikha. Abono jolijak laiwino rwng phwrwngnaini buma buphasong sangrong salni dipor jorao rwngnok tala khakrebwi khadomani phunuk laikha. Phaidi hinkhe khwnalai nailaiano abono twi tamo saka school ni samungni tikhlaijaknairok. School থেকে হঠাৎ করে এরা একটা জুম মিটিং কইরা কইতেছে, "আমরা এই স্কুলে আর আইতাম না, আইলেও আমরা বেতন পাইতাম না।" তা আমরা দীর্ঘদিন ধরে, ব্যক্তিগত আমি 23 বছর ধরে এই স্কুলের সঙ্গে কাজ করছি, এই স্কুলের সঙ্গে জড়িত একদম শুরুর থেকে। হ্যাঁ, এই স্কুলটা কীভাবে তৈরি হইব থেকে শুরু করে প্রথমে ক্লাব করে আসি, তারপরে আমরা ক্লাবের সদস্য, ক্লাবের সেক্রেটারি ছিলাম এককালে। হ্যাঁ, এই আমরা স্কুল, এই ভূমিটা এই art of living সংস্থা নামে নাম করি, বেদবিদ্যা মহাপীঠের নামে। হ্যাঁ, দান করে একটা স্কুল ঘর যাতে এখানে হয়, সুন্দর করে বাচ্চারা পড়তে পারে এলাকায়। তার বিনিময়ে আমরা এখানে একটা কাজ পাইছি, সত্যি কথা এটা। তো এখানে তো প্রায় 23 বছর ধরে এই স্কুলটার সঙ্গে আমি জড়িত, কিন্তু হঠাৎ করে তারা একটা এই পরীক্ষার মতন একটা তারা নিছে, নিয়ে সেটা কয় আমরা বাদ। হ্যাঁ, কিন্তু আমার দেখা যায় এটা পরীক্ষার রেজাল্টের কোনো আমরা কপিও পাইলাম না, বা আমাদের বাদের কোনো কপিও পাইলাম না। আমরা কালকে যদি স্কুলে আইতাম, শুধু একটা মৌখিক, হ্যাঁ, একটা জুম মিটিং করে কইতেছে আমরা আর আইতাম না। কি কারণে? কোনো প্রপার কোনো ইয়ে নাই। কারা জানাইছে আপনারারে? এটা এই আগরতলা কোঅর্ডিনেটর শ্রদ্ধেয় পুলক, এই আমার ডিস্ট্রিক্ট কোঅর্ডিনেটর পুলক ভট্টাচার্য মহোদয়, আর এখানে আছে আমাদের স্টেট কোঅর্ডিনেটর শুভেন্দু বিকাশ দত্ত মহাশয়। তারা দুজনে আছে, একজন আছে এই আমি সব চিনি নাকি, একজন আছে মহিলা। কয়জন টিচাররে আপনারা বাদ দিছে? ছয়জন টিচার। তা আমাদের কি অপরাধ? আমার তো সত্যি কথা কিন্তু আমাদের যত 23 বছর বুঝে নিত, আমার যৌবনটা শেষ পুরা এই স্কুলটা চলে দান করিয়া, মানে সময় দিয়া। আমার সার্টিফিকেট আছে মন্টেসরি, আমি মন্টেসরি সার্টিফিকেট পর্যন্ত জোগাড় করছি এই গেছে সালে, 24 ইয়ারে। আমার মন্টেসরি সার্টিফিকেট আছে, একজন আছে B Ed certificate আছে, তাদের পর্যন্ত বাদ দেওয়া হয়েছে। আচ্ছা, আপনার স্যালারিটা কত? আমার স্যালারিটা দিত 4060 টাকা। কত? 4060। কিন্তু আমরা এটা সন্তুষ্ট ছিলাম না। আমার স্যালারি কোনো প্রয়োজন না, আমার যে স্যালারি আছে তা স্যালারি আমরা এই কাজ করতে রাজি। মানে আমি বুঝি সেবা, এটা আমরা সেবা করতে পারছি, আমরা কিন্তু সেবা করতে রাজি। কিন্তু তারা যেন এটার থেকে আমরা এত বছর ধরে আমরা বঞ্চিত করবো, এটা আমরা আশা করতেছি না। এটা আমি খুব ব্যথিত এবং খুব আমি মর্মাহত, মানে এইরকম ডিসিশন নেওয়ার জন্য তাড়াতাড়ি। আমি জানি না নতুন কমিটি, আমার ব্যক্তিগতভাবে আমি যে 23-24 বছর ধরে স্কুলের সঙ্গে জড়িত, আগরতলা কমিটি ছয় ছয়টা কমিটি আমি দেখছি প্রথম থেকে। আমাদের দেবব্রত মণিকে আমরা অয়েল টিভির মাধ্যমে স্কুলগুলি শুরু করছি আমরা। শুধু প্রতিটা গ্রামে গ্রামে কাজ করছিলাম। শুধু এই গ্রামে তো আমি কাজ করছি এমন না, আগরতলা যে মেইন স্কুল আছে, বিবিএমটির যে মেইন স্কুল আছে এখানে আগরতলা, আমাদের রবিশঙ্কর বিদ্যা মন্দির, সেই স্কুলটা যে সময় জঙ্গল আছে, জঙ্গল জঙ্গলকে পরিষ্কার করছি। এই জঙ্গলটা আমরা অয়েল টিভি ফুলাবানকে পরিষ্কার করে স্কুলটা দাঁড়া করছি। আজকে স্কুলটা যখন দাঁড়া করছি, ও না আবার এই স্কুল থেকে বাদ দিতেছে। মানে আবার আমি ওটা আমি কি করবো? ওটা আগে বাদ দেবো। এখানে আমার এটাই আমার সংস্থা আছে, কিন্তু তারা এখানে এই কাজটা এভাবে করলো। আমার মানে সার্টিফিকেটের কথা বলছিল, আমরা সার্টিফিকেট জোগাড় করছি, মন্টেসরি সার্টিফিকেট জোগাড় করছি, কেউ B Ed certificate জোগাড় করছে, তারপরে তারা বাদ দিছে। ওখানে আমরা কই দেবো এরকম একটা ডিসিশন? কেন আমাদের যে লোকাল কমিটি আছে, যে স্কুল কমিটি, তার সঙ্গে কোনো আলোচনা নাই, এলাকার প্রধান আছে, তার সঙ্গে কোনো আলোচনা নাই। আমাদের ক্লাব কমিটিতে ভূমি দান করছি, আমি নিজের সঙ্গে আসলাম, ভূমি দান করছি, দেবব্রত ভূমিকা নামে, তারপর বিবিএমটির পক্ষে আমরা দান করছি ভূমিটা, পুরা এই স্কুলের জমিটা, তারা সব কিছু আমরা দিছি। আজকে দেখেন এই তারা এসে এই যে ঘরটা, এটা গার্জেন শেড, পঞ্চায়েতে যাই আমরা ব্যক্তিগতভাবে গিয়া এই টিচারটা লইয়া কই, "আমার স্যার, একটা আমাদের গার্জেন শেড দেন", পঞ্চায়েত আমার দিছে। এখানে এই দেখতেছেন ওয়াটার ট্যাঙ্ক, এটা পঞ্চায়েত দিছে, সব পঞ্চায়েত দান করছে এটা। এখানে মাঠে, মাঠে, মাঠে এখানে দেখেন মাটি ফালাইছে, তো সব পঞ্চায়েত থেকে আমরা গিয়া সবসময় যা, মানে স্কুলটা কিভাবে উন্নয়ন করে আমরা গিয়ে দাবি জানাই, কিন্তু আগরতলা কমিটি তো যারা, তারা বুঝতেছে না কিভাবে স্কুল উন্নয়ন হতেছে। তারা আমরারে মানে কি সাহায্য করতেছে, অতদিন পয়সা একটা রুম দিত, তার রুমও দিতে ব্যবস্থা করে, তাহলে আমরা 8 পর্যন্ত আপডেট হয় স্কুলটা, তো কোনো সমস্যা থাকে না, কিন্তু তারা রুমও দেয় না। কিন্তু ত্রিপুরায় যে আমাদের স্কুলের যেমন স্টুডেন্ট সংখ্যা বেশি, প্রায় 300-র উপরে, কিন্তু অন্যান্য স্কুল যেগুলো আছে ত্রিপুরা রাজ্যে স্টুডেন্ট সংখ্যা কম, কিন্তু দুতলাতে বিল্ডিং আছে তাদের কেন, কিন্তু স্টুডেন্ট নাই। আর আমাদের স্টুডেন্ট আছে, তখন আমার টিচারের বাদ, সব বাদ। A patimungno rwgwini rwngnokni phwrwngnai tei buma bupha songni bisingo nukjakha jolimung tei kha khamung. Patimungno twiwi amswk nangwi nukjakha phla kaphla. Khwaini simi Biplobni kokthum chini khorang. Haino hai kwtal khe swnamjagwi tongmani lama kaham khe swnamjakya hwnwi koksilsamung rwjakha patimung Sonamura Nolchor Bidhan Sabha Bordual amchaio. Abohai koksilsamung manwi lahar swnamjakmani thaio thangwi naikha PWD officer rok. Koktwmani bisingtwi sawi mankha Sonamura amchaini Rangamati, Durlobh Narayan Bazar tei juda juda thaio 1 crore 44 lakhs baiwi swnamjagwi tongmani amchaini lahar. Amchaini lukurokni koksilsamung lama kwtal swnamjakha hwnkhe tamoni bagwi salnwi salthamni yagulo hwnkhe lama hamya wngwi amchaini lukurok talbidal jwngjalo kwlainani nang hwnwi. Abono twiwi amchaini lukurok talbidal koksilsamung rwkha. যে মেডেল বিছানো হইতাছে না, মেডেল তো তারা ঠিক মতো ওখানে বিছাইছেই না। মেডেল তো মাত্র এক পল্লা ফালাইছে, তারা মেডেল ঠিকঠাক মতো, তারা মেডেল তহসিলের কাছে ভাঙতাছে, মেডেল দিয়ে আনতাছে। আর বিগত দিন যে বাম নেতা এখানে যে কথাটা কইতাছে, যে বাম নেতা এখানে, আমি নাম মেনশন করতাম না, নাম মেনশন করে তারে বড় করতাম না। বিগত দিন সে দুর্লভ নারায়ণের রাস্তাটা করছে, পশ্চিম দুর্লভ নারায়ণ, বাম আমলে পশ্চিম দুর্লভ নারায়ণের রাস্তাটা করছে। পশ্চিম দুর্লভ নারায়ণের রাস্তাটা 15 দিন চলাফেরা করতে পারছে না মানুষ। যে বাম নেতা আজকে এখানে বড় বড় ডায়লগ দিতাছে, পুলিশের লগে দেখলাম, আপনারাও দেখছেন মিডিয়ার বন্ধুরার সামনে, পুলিশের পর্যন্ত ইজ্জত দিতাছে না। সেই নেতা, বাম নেতা, বিগত দিন 15 দিন পরে দুর্লভ নারায়ণের রাস্তা দিয়ে চলাফেরার মতো অবস্থা ছিল না, ড্রেন ভেঙে গেছে, রাস্তা দিয়ে মানুষ এমন অবস্থা হয়ে গেছে, গ্রামের একদম কাঁচা রাস্তা এরকম, মানে এরকম অবস্থা গেছে। আজকে বাম নেতা আইছে জনগণের সেবা করতো, আসলে সেবা টেবা কিছু না, পকেটের সেবা, সোজা বাংলা কথা যেটা। Paithago amchaini lukurokni koksilsamung mankheno patimung thaio thangwi sogwikha PWD officer. Abo haikheno PWD ni khoroksa adongjwk sawi khwna rwkha, samung khlaijagwino tongo, phiyaba chaya khe swnamjagwi tongkha hwnkhe kaham khe khlaiwi swnam rwjaknai hwnwi koktwmani bisingtwi sawi khwna rwkha. ওইখানে প্রচুর পরিমাণে জল জমে। তো কিছু মানুষের ডিমান্ড আছে যে ওই সব জায়গাতে জল জমে কেন, রাস্তার গুণগত মান মেনটেন করা হয় না, যেটা দরা আছে ওইটা করানো হয় না, এইসব মানে অ্যালিগেশন আছে কিছু মানুষের থেকে। যদিও ওই দিন পঞ্চায়েত বডির সাথে কথা বলে ওদেরকে বোঝানো হলো যে ওই বাঁধগুলো যাতে সরিয়ে দেওয়া হয়, আর সরাতে সহযোগিতা করা হয় পঞ্চায়েত বডি থেকে। আর তারপরেও দেখা গেল কালকে কিছু লোক এসে ভিডিওগ্রাফি করে সোশ্যাল মিডিয়াতে আপলোড করা হলো যে রাস্তার গুণগত মান মেনটেন করা হচ্ছে না, যেটা ধরা আছে ওইটা করানো হচ্ছে না। তো আমাদের অলরেডি মেটালিংগুলো কিছু জায়গাতে স্প্রেড করা হলো, কিছু জায়গাতে মানে এখনো বাকি আছে মেটালিং স্প্রেড করানো, আর মেটালিংয়ের রোলিংটা এখনো হয়নি। এজেন্সিরা যে মেটালিংটা স্প্রেড, স্ট্যাক করা হয়েছে, এখানেই আছে সামনে। মেটালিং তো আমরা মোটামুটি অবজারভেশনেই আছে, ওইটা ভালোই আছে। আমাদের executive sir, SDO sir, ওনারাও দেখে গেছেন, এটা মেটালিংয়ের কোয়ালিটি তো ভালোই আছে। Bureau Report, Chini Khorang. Sangrong salni simi hathai kotor Bormura ter salthamni bagwi chengwi rwjakha. Jati kwthar mwswngwi pandano chengwi rwkha Montri Brishaketu Debbarma, EM Rabindra Debbarma, social worker Shibanjali Debbarma, Nupur Debbarmano khobwi tei kubun adongrok. Bisibrumni haikheno takhlaibo Bharat Chaudhary ADC Village Hejamara RD Block ni bisingo khobjak hathai kotoro Baba Bormura ter chengwi rwjakha. A ter tongnai salthamni bagwi. Aswlo puilao no pandao manjaknai narwairokno risa kanrwi amjak sogwi naharjakha. Aboni yagulo jati kwthar mwswngwi pandano chengsawi rwkha pandao manjaknai narwairok. Aboni yagulo a salni terni rwgwi dalbidal koklam sakha Montri Brishaketu Debbarma tei EM Rabindra Debbarma. Chwng doctor rokno nairimani yagulo, chwng jodi kunu doctor rok hamri manliya, chini nukhungo hamya chaya wngwi tongkha, baithang sorirok chaya wngwi tongkha, hwnkhe chwng manosirok khlailaio, tei abo success wngkha hwnkhe chwng o jagao je manosik khlaio, obo o mela ni jorao hwnkhe chwng belai kheno bir nukjago chini o Bormura tero. Baksa tok rok bai, baksa mwtai bogwi prosad rok bai khaiwi chwng o jagao khlaimani rok nukjago. Kabono chwng jehetu o hani bwsa ba, chwng sob somoi nature no hamjago, natural manwi no. Chini oro naina thangkha hwnkhe chwng oro holong nukjago chini mondiro. Khe chwng bono poito khlaio, biswas khaio. Khe chwng naimani je o hathai kotor ter wngthani o chini mela ni je phalnok rok teibo kwbang khai chwng o jaga khlainani, teibo hohom dodom khai khlainani, abo to chini naharmung tongo no. Abono karwibo chwng o jaga o je facilities chwng rinani hwnwi chaitok laimani twini matter rok, oro current to apatot tongo, lama choliwi tongo, chini borom gwnang EM sawi khna rikha. Phainai mela o khe chwng o lama kaham twi chwng phai mannai mela o. Tabuk bo lai mankha, hoito khwna jara yang Sonpara, Ratanpur rokni phainai rok khe yang twi no phai mankha. Khe tabuk chwng o mela no teibo extend khaiwi teibo kotor khlainani banta. Manosi khlaimani, lekha pora khainai wngthung, gristi khainai wngthung, ruk suknai pha wngthung, jora jora o tei kunu borsa maliya hwnkhe kaisa mani mani bono borsa khaiwi manwi rok chaklaio. Aboni asa bini puron wngmano puron khainani bagwi tok takhum niyakhe pun rok tanglai. Omo bisa bisingni ni kok ya. O kusung kusung no omo hai khe nugwi phaio. Bishes khe chini bororok. Chwng khe prokriti bai tongnairok, bolong halong bai tongnairok, bolongni mwtai ataino chwng bisi biswas khaio, holongno chwng biswas khaio, kintu ha khama tongnairok, borok khe sobsomoi murti pujani uporo nirbhor khaio. Borok kono dino wano, holongno borok pujarok khaimani nukya. Aboni norik sawino tini oro omo hai khe twrwk twrwk omo bo agi tamo tongmani tak tamo wngkha. Khe obono romwi ma narwknai nwng. Tini oro ochairok bisi onek boyos wngbaikha. Ochaini pore bini poribarni borok phainai. Aboni pore oro kwbangma puja dali khainai tongo, rathanai tongo. Omo hai rok borok bisi brum brum no borok oro ma tongbaio. Je tabuk o kok oro ma sanai. Tini ayang hakhamo je kono mela wngkha khe BDO, SDM, DM rok ma khapruma hai. Khe tabuk chini omo hai hatai kotor no tei kotor khainani bagwi, teibo kaham khainani bagwi chwng ekta sak ma tharnai. Asalni pandao manjakha Montri Brishaketu Debbarma, EM Rabindra Debbarma tei social workers Sibanjali Debbarma, Nupur Debbarma no khobwi banikni committee ni adongrok. Abo hai kheno joto lukurokno khatong tongthokni bisingtwi phai manjakmani nukjakha. Hejamarani simi Sobirni kokthum chini khorang. Tabuk kisa lenglamani jora teibo hasta hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Are you ready? আবার এসে গেছে ত্রিপুরা শিল্প ও বাণিজ্য মেলা, এবছর 35তম। তাহলে চলে আসুন 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া international fair and exhibition গ্রাউন্ডে। দেশের নানা প্রান্তের তাঁত, হাতের কাজ, বাঁশের কাজ, rubber, organic product, চা, কাপড়, ব্যাগ, জুয়েলারি ও অন্যান্য হস্তশিল্পের সাথে পরিচিত হন আর নিজের পছন্দ মতো কেনাকাটা করুন। 35তম শিল্প ও বাণিজ্য মেলা, 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া আন্তর্জাতিক মেলা ও প্রদর্শনী মাঠে। আপনাদের সকলের আমন্ত্রণ রইল। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Sangrong salo Tipra Mothani Luaji Chakma bai Udaipur Tripura Sundari School thungnokhlao khlaijakha kaisa kotor mass gathering. Manjakha Tipra Mothani Supremo Maharaja Pradyut Kishore Debbarma, ADC ni CEM Purna Chandra Jamatia, ADC ni Chairman Jagadish Debbarma, Montri Animesh Debbarma no khobwi tei kubun adongrok. Sangrong salo kaisa pandani bisingtwi Rajakhor Aguli Padarghat amchaini Dosoroth Dev Sports Complex o hasteni montri okra Professor Doctor Manik Sahani yakromwi chengjakha Dev Bhakti Jamatia Synthetic Athletic Turf, Swadesh Priyo Nandi Synthetic Hockey Ground tei Pratul Bhattacharjee Synthetic Turf Football Ground. Haino hai khoroksa second semester o rwng swrwngwi tongnai sikla ragging khlaijakmani koktwma kasui phaikha patimung Khayerpur Bir Bikram College of Pharmacy ni koktwma. Salnwi saltham swkang rwngnokni khorokdok rwng phwrwngnaino swkangni simino notice rwyawino chakrini tikhlai rwmani patimung patikha. Patimung Gorangotila Sri Sri Gyan Mondir rwngnokni koktwma. Haino hai kwtal khe swnamjagwi tongmani lama kaham khe swnamjakya hwnwi koksilsamung rwjakha. Patimung Sonamura Nolchor Bidhan Sabha Bordual amchaio. Abai koksilsamung manwi lahar swnamjakmani thaio thangwi naikha PWD officer rok. Sangrong salni simi hathai kotoro Bormora ter salthamni bagwi chengwi rwjakha. Jati kwthar mwswngwi pandano chengwi rwkha Montri Brishaketu Debbarma, EM Rabindra Debbarma, social worker Shibanjali Debbarma, Nupur Debbarma no khobwi tei kubun adongrok. Tabuk koktwma sukrubwi. Haino hai drain swnamnani bagwi tubujakmani it tei hasing phirogwi twlangmani koksilsamung kasai phaikha Panchayat members rokni phaising. Patimung Komla Sagar Bidhan Sabhani Konabon Panchayat amchaio. Koktwmani bisingtwi amchaini lukurok sawi khwna rwkha watwini mol phaikha hwnkeno twi lomwi lama kuwagwi thango hwnwi. Abo hai kheno kisaswk swkango borokni amchaio drain swnamjaknani bagwi hasing tubujakmani. Phiyaba salnwi salthamni yagulono drainni bagwi tubujakmani hasing tei itno phirogwi twlangkha hwnwi sakha. Abono nugwi amchaini lukurok bai swngjak khe kono sanani nailiya hwnwi sakha amchaini lukurok. Tabuk a amchaini lukurokni sanmung borokni amchaio drainni samung dakti dakti khlai rwjaknani wngthong hwnwi. এখানে সমস্যা, বর্ষা হইলে বৃষ্টির জল গড়াইয়া রাস্তার মধ্যে কাদাও পড়ে এবং ঢালু জায়গা দিয়া রাস্তাটা ভেঙে জায়গা। হ্যাঁ, এরপরে এখানে কাজ আইছে 94 মিটারের একটা ড্রেন আইছে, উপর দিক দিয়ে একটা ড্রেন দিব। রাস্তাটা মানিক দাসের বাড়ি থেকে শ্যামল দাসের বাড়ি বায়া গণপতি আশ্রম, আশ্রম থেকে এটা কয়েডাফা এবং কোনাবন চৌমুহনী বায়া মধুপুর। এটা একটা জনবহুল রাস্তা, আমাদের পাড়ার প্রত্যেকের একটা প্রাণকেন্দ্রই ধরতে গেলে যাতায়াতের। তো এখানে আমরা জানছি যে 94 মিটার একটা কাজ আইছে, কাজের ওয়ার্ক অর্ডারের পরে এখানে ইট বালু আইছে, আর থাকা 4-5 দিন আসলো। থাকার পরে হঠাৎ করে এই পঞ্চায়েতের কি জানি একটা ষড়যন্ত্র আমরা মনে হয়, রাতের বেলা ইট বালু এগুলি সবগুলি সরাই লইয়া গেছে গা। আমরা যখন জানতে চাইলাম যে ব্যাপারটা কি, তা ইট বালু আইলো আমাদের ড্রেনের লাগি, ড্রেনটার ইট বালু কেন গেল গা? হ্যাঁ, তারা তখন কইছে যে এটা পরে দেখা যাবে, এইরকম কিছু কইয়া পলাই গেছে গা, ইট টিট লইয়া। রাস্তা মানে আপনার 4 নম্বর ওয়ার্ডে হইতেছে আর কি। না, এখানে ইট দিল, বালি দিয়েছিল, রাত্রে আবার নিয়ে গেল কেন? রাত্রে নিছে না, দিনের বেলায়। বলতে এখানে কাজ, চাইরের কাজ তো আর 5 নম্বরে পড়াইতো না আর কি। মানে আবার চাইরের কাজটা চাইরের কাজ। না, এখানে স্যাংশন হয়েছিল শুনলাম নাকি, এর জন্য 95 মিটার। না, স্যাংশন বলতে এটা 4 নম্বরেই স্যাংশন। তো এনে দিল কেন, এর জন্য? এটা তো আমি সঠিক কইতে পারি না, বুঝলেন না? এনে তো 4 দিন না 5 দিন ইট ছিল, তারপর নিয়ে আসলো। আপনি কি মেম্বার হিসেবে কি বলবেন? এটা মানে তো একটু কিরকম আর। Bureau Report, Chini Khorang. Nur Uddin mungwi khoroksa chagra achomsa kwmamani patimungno twiwi Bwsla Kodamtola thanao missing diary khlaikha. Patimungno twiwi Bwsla sawi khwna rwkha, lai thangnai 26 March talo bupha tei kaisa parao khoroksa bwrwi thwimani thaio thangmani hwnwi. Aboni yagulono tei nogo kiphilwi phailiya hwnwi. Dal bidal thaio naitugmani yagulo phano buphano naitugwi manya wngwi paithago Kodamtola thanao missing diary khlaikha hwnwi sakha. Patimungno twiwi tabuk police saitugwi naitugmungo ongkhorjak. আমার বাবা গত 26 তারিখ বাড়ি থেকে বের হইছেন। তো 10টার দিকে জানাজার নামাজে যাইতা কইয়া ওইখান থেকে আর বাড়িতে গেছইন না ফিরিয়া। তো তাইন কই গেছইন, কোন দিকে গেছইন, সব দিকে আমরা খোঁজাখুঁজি করছি, কোনো দিকে পাইছি না খুঁজিয়া। কুটুম যত আত্মীয় আছইন, সব দিকে খোঁজাখুঁজি করছি, কোনো দিকে পাইছি না। তো থানাত আমরা অভিযোগ জানাইছি আজকে। শিক্ষা তখন হইলে আমাদের নিচে যে নাম্বারটা দেওয়া আছে, ওটার মধ্যে কন্ট্যাক্ট করতা বা কদমতলা থানার মধ্যে একটা যোগাযোগ করতা। ওনার নাম নুরুদ্দিন, বাড়ি রাজনগর পঞ্চায়েত 2 নম্বর ওয়ার্ড। আজকে নিখোঁজ হওয়ার 9 দিন হয়ে গেছে। বাবা, আমার নাম আবু বকর আলম। Bureau Report, Chini Khorang. Haino hai drain snamjagwi tongmani samungo kaham khe snamjakya hwnwi koksilsamung rwui samung mwthagwi rwlaikha amchaini lukurok. Patimung Matabari block ni Rajnagar amchaio. আমি মহিলারা, এই মহিলা আমার বউরে মারতে গেছে কালকা। মারতে গেছে, যে হুমকি দিতে গেলি, কত সুমনি কেমনে বাজার, কেমনে বাজার থেকে কেমনে আমি Abai patimungni koktwma mankheno sangrong salo patimung thaio thangwi sogwikha Matabari block ni BDO Subroto De, Panchayat Samiti ni Chairman Shilpi Das, Engineer no khobwi tei kubun adongrok. Abono tei block ni BDO saka samung kisa misa le phersar wngkha hwnwi. এখানে একটা ড্রেনের কাজ চলতেছে, তো এটা নিয়ে কিছু কমপ্লেন আসতো, তো আমরা এটা ভেরিফিকেশন করে দেখে গেলাম এবং যেরকমভাবে করার কথা আসতো এরকমভাবে যাতে হয়, স্পেসিফিকেশন যাতে ঠিকঠাক থাকে, এবং ইঞ্জিনিয়ার আমি কইছি কনস্ট্যান্টলি থাইকা এটা দেখার জন্য। স্যার, এই কাজটা কত টাকা ধরা, কি কাজ? এটা specify wise engineer করতে পারবো, তো ইয়ে করা আছে। আর কাজটা কে করাইতেছে, স্যার? এটা পঞ্চায়েত থেকে করাইতেছে। কাজটা এখন আয়া, স্যার, আপনারা দেখে কি, মানে, কি দেখলেন যে সঠিকভাবে হচ্ছে কি না জনগণের অভিযোগটাই ঠিক? কিছু কিছু জায়গায় সমস্যা আছে, এগুলো আমরা রেকটিফাই করতে কইছি, হ্যাঁ। তো এখন যিনি কাজ করতেছেন, ওনার উপরই দায়িত্ব রয়েছে না ওনাকে সরাই দিয়েছেন, স্যার? না, যিনি কাজ করতেছে উনি করবেন। উনি কিছু স্পেসিফিকেশন, ইঞ্জিনিয়ার থাকবো সঙ্গে, থাইকা স্পেসিফিকেশন যাতে একদমই নড়চড় না হয়, এটা দেখা। স্যার, একটা খবর, স্যার, যিনি করাইতেছেন কাজ, তিনি একজন সরকারি আধিকারিক অর্থাৎ পঞ্চায়েত সচিবই। তো একজন সরকারি আধিকারিক হয়ে এই ধরনের যদি দুর্নীতির সাথে যুক্ত থাকে, আপনারা কি পদক্ষেপ নিতেছেন, স্যার? না, এটা দুর্নীতির কথা কইতাছি না। এখানে কিছু ইয়ে আছে, কিছু জায়গাতে সমস্যা আসতো, এটা সমাধান করা হইছে, এগুলো ইয়ে হয়ে যাবে। যেরকম কাজ আছে এরকম ভাবে, যে সমস্যা আসতো দেখে আমরা আইছি, যেখানেই সমস্যা এরকম থাকে আমরা গিয়ে সমাধান কইরা দিই। এগুলো কোনো, মানে, ছোট মোটো জিনিস যেগুলো আসতো এগুলো সমাধান হয়ে যাবে, হ্যাঁ, কইরা দিব এগুলো সব। কে কে আসলেন, স্যার, আজকে এখানে? আজকে আমাদের সঙ্গে আমাদের পঞ্চায়েত সমিতির চেয়ারম্যান আসলেন এবং আমাদের ইঞ্জিনিয়ার আসলেন। Udaipur ni simi Rajib ni kokthum, Chini Khorang. Sangrong salo National Forensic Science University, NSS unit ni bwkhaktwi juda juda lahar kitingwi Drugs Awareness Day Radhanagar bus stand amchaio phunukjakha kaisa drama. Haste gwnangwino sikla hodarokno drugs chawi langma arimani kwbang wngwi tongmani patimung. Abohai patimungrokni yak kaknani bagwino talbedal tangbwtang yago naharwi tongo. Abono rwgwino sangrong salo National Forensic Science University, NSS unit ni bwkhaktwi juda juda laharo kitingwi Drugs Awareness Day Radhanagar bus stand amchaio phunukjakha kaisa drama. আসলে আমরা national forensic science university Tripura ক্যাম্পাসে এনএসএস ইউনিটের পক্ষ থেকে এখানে একটা ড্রাগ অ্যাওয়ারনেস প্রোগ্রামের জন্য আমরা একটা পথনাটক পরিচালনা করি। আমাদের এনএসএস ভলান্টিয়ার্সরা এই পথনাটকটি এখানে সবার সামনে তুলে ধরে। আমাদের মূল বিষয়বস্তুটা ছিল যে আজকে আপনারা জানেন সারা ভারতবর্ষে ড্রাগস একটা important issue, drugs abuse এবং আমাদের ইয়ং জেনারেশনকে নেশামুক্ত রাখা এবং নেশা থেকে দূরে রাখার জন্য সর্বতরকম প্রচেষ্টা চলছে। তার পাশাপাশি আমাদের ত্রিপুরা রাজ্যেও আমরা যদি দেখি বিগত দিনগুলোর তুলনায় এখন পরিসংখ্যান বলছে এই drugs abuse in young generation সেটা অনেক বেশি বাড়ছে। পাশাপাশি কি হচ্ছে, এই ড্রাগস নিতে গিয়ে এইডস বা এইচআইভি আক্রান্ত ছাত্রছাত্রী বা ইয়ং জেনারেশনের সংখ্যাটাও বাড়ছে। তাই আমরা being an INI institution, আমাদের ফরেন্সিক সায়েন্স ইউনিভার্সিটির মূল লক্ষ্য হচ্ছে যে নেশামুক্ত এবং যুবকদেরকে নেশাগ্রস্ত পরিবেশ থেকে ফিরিয়ে এনে একটা সুস্থ সুন্দর স্বাভাবিক পরিবেশে তাদেরকে উদ্বুদ্ধ করা, যাতে এটা থেকে দূরে আসে এবং ভবিষ্যতে তারা পড়াশোনা করে তাদের নিজ জীবনকে উচ্চ জায়গায়, ভালো জায়গায় প্রতিষ্ঠিত করতে পারে। তাই আমাদের এনএসএস ইউনিটের পক্ষ থেকে আমাদের এনএসএস ভলান্টিয়ার্সরা আজকে এই কর্মসূচি হাতে নিয়েছে, যেখানে ওরা এই পথনাটকটির মধ্য দিয়ে পরিবেশে একটি মেসেজ স্প্রেড করতে চেয়েছে যে say no to drugs, drugs থেকে দূরে সরে আসুন and say yes to life। এটাই আজকে আমাদের মূল কর্মসূচি। আমি ডক্টর বাপি দে, Assistant Professor as well as NSS Program Officer for our NFSU Tripura campus. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Haino hai nungjaknai twi kaham kwrwini bagwi biyalo klaijak hasteni tong kosong lukurok. Abo hai jwngjalni mangpili nugwi mankha Kailasahar Puro Porishod 14 nong ward amchaini Podmopar amchaio. Koktwmani bisingtwi sawi mankha, laithangnai salnwi romwi Kailashahar Pura Porishod 14 nong ward amchaini Podmopar amchaini lukurok twini biyalo klaijak hwnwi tabuk phano nangmani chubachu eba saktharmung naharjakya khe hwnwi koksilsamung kasai phaikha. Abo hai kheno iron gwnang twi nungnani nangwi tongo hwnwi koktwmabo kasai phaikha. আজ বিগত 2 দিন যাবৎ আমরা 13 নম্বর ওয়ার্ড, সম্ভবত আমরা সম্পূর্ণ এই নগর পঞ্চায়েতের ভিতরে মনে হয় জলের সমস্যা আছে কিনা আমি ঠিক সঠিক বলতাম পারতাছি না। এই জলের সমস্যা হওয়ার কারণে এখন তো আমরা এই পাড়ার একটা জলের যে কৈলাস সেন্টার থেকে জল নেওয়া লাগে। আর এছাড়া তো জল একটা মানুষের প্রধানত একটা এসেন্সিয়াল, ঘুমের থেকে উঠার থেকে ঘুমানি পর্যন্ত তো জলের প্রয়োজন, বুঝছেন নি? এখন জল না হইলে তো কেমনে কিতা করা? এখন পর্যন্ত কোনো পৌরসভাতে আমরা সহযোগিতা পাইছি না, আপাতত এখন পর্যন্ত পাইছি না, টিল now. এই কারণে আমরা জল নিয়াও আইছি। বিপুল মজুমদার এখন তাইনে করছে পাড়ার মধ্যে, যাই হোক একটা সুবিধা পাইছি, কাছের মধ্যে একটা জলের একটা তাইনে ব্যবসা এবং এটা একটা ভালো উদ্যোগ নিছেন তাই। এখন আমরার একটা আবেদন থাকবো পৌরসভার কাছে যে আমরা অতি সত্বর কিছু জলের ব্যবস্থা করেন, পাশাপাশি আমাদের অশোক অষ্টমী মেলা এবং আমাদের মা বাসন্তী পূজা উপলক্ষে প্রচুর জলের পরিমাণ, পাড়াতেও আমরা দুইটা পূজা অর, আপনারা সবাই জানেন। তো এই কারণে একটা আবেদন থাকবো এবং সবার, বিশেষ করে আমরা পৌরসভার যে চেয়ারপারসন আছে, ম্যাডামকে আমরা বিনীত আবেদন, আমরা একটু অতি সত্বর একটা জলের ব্যবস্থা করিয়া দিবেন, এই আশা রাখিয়া আমি বক্তব্য করলাম, শেষ করলাম। কয়দিন থেকে জল আইতেছে না এখানে? বিগত 2 দিন যাবত, বিগত 2 দিন যাবত, গতকালকে আমরা পাইছি না, সকালবেলা তো খুব, এর আগের দিন থেকে জলের ময়লা অবস্থা, এটা গ্রহণযোগ্য তারাই জল খাওয়ার মতো পরিবেশ নাই। তারপরে আমরা চেষ্টা করছি ফিল্টার উল্টার দিয়া, কিতা কন সঞ্জয় বাবু, হ্যাঁ? ওই ফিল্টার উল্টারে দিয়া, ফিল্টারে দিয়া খাওয়ার চেষ্টা করছি, হইছে। কিন্তু আজকে তো টোটালি নাই। কালকে সকালবেলা কিছু আইছিল, আওয়ার পরে বিকালবেলা তো আইছে না, আর সকাল তো আর আইতো না। যদিও আমি শুনছি না ব্যক্তিগতভাবে, কিন্তু কিছু মহিলা বা আমার পাশে বাড়ি কইছে যে জল আইতো পারতো না, কি সমস্যা এটা জানি না। ওই কারণে যে এখন তো জল নেওয়া যাইছে। ঠিক আছে, ধন্যবাদ। ধন্যবাদ। Bureau Report, Chini Khorang. Haino hai lama kaham khe swnamjakya hwnwi koksilsamung tubui jolijak laikha tong kosong lukurok. Patimung Sonamura Rangamatini simi Durlab Narayanpur amchaini koktwma. মূলত বিষয় হচ্ছে, গতকাল আমরা সকালবেলা দুর্লভনারায়ণ বাজার থেকে বটদল আসার পথে আমরা দেখতে পাই কন্ট্রাক্টর রাস্তায় কাজ করাচ্ছেন, কন্ট্রাক্টর ছিল না। যারা লেবার ছিল তাদেরকে বলছে, "আপনারা যে কাজ করছেন, এখানে ড্রেন করে রাস্তা, তারপর রাস্তার কাজ করবে।" তখন যারা শ্রমিক রাস্তায় কাজ করে, তারা বলছে, "দাদা, এটা তো আমরা জানি না।" সাইডে একজন ম্যানেজার উদ্দেশ্য করে, ম্যানেজার থেকে বললাম, "ভাই, তোমরা কন্ট্রাক্টরকে ওনাকে আসতে বলো, রাস্তার কাজ এখানে না হলে বন্ধ করতে হবে, কারণ এসডিও স্যার আমাদেরকে বলেছে ড্রেন করে তারপর কাজ করা হবে, কারণ রাস্তার গুণগত মান আমরা বলেছি আগে ড্রেন করে তারপরে রাস্তা, কারণ পাবলিকে ড্রেন দেওয়ার জন্য রাজি আছে, এখন তারা ড্রেন ওয়ার্কারও ধরা আছে, রাস্তার ওয়ার্কার ধরা, তারা ড্রেন দিচ্ছে না। আমরা বারবার বলেছি ড্রেন দেওয়ার জন্য।" তখন সোনামুড়া থেকে অনেক দালাল, মোস্তান, মাফিয়ারা আসলেন, এসে আমাদেরকে ধমকাধমকি করছেন, "হ্যাঁ, কে কাজ বাধা দিয়েছে সেই করবো।" আমরা বলছি, "ঠিক আছে, বাধা তো দিয়েছো, ঠিক আছে, এসডিও স্যার আসুক, এসডিও স্যার আসলে পরে রাস্তার কাজের কী টেন্ডার ধরা আছে, কে কাজ পেয়েছে, কে কি না, আমরা তারপরে সেখানে কাজ করতে হবে। এর আগে আমরা এখানে কাজ করতে পারবেন না।" আমরা সেই কথাটা আমরা বলেছিলাম আমরা। কিন্তু তার পরিপ্রেক্ষিতে দেখা গেছে পঞ্চায়েতে যারা প্রথম বাধা দিয়েছেন, পঞ্চায়েতের বডিরা, তারা একটা টাকার বিনিময়ে, একটা টাকার বিনিময়ে তারা রাস্তার কাজ কত নিম্ন, যত আপনি কীভাবে রাস্তা করে যাবেন তাদের কোনো কমপ্লেনে রাস্তা করার জন্য তারা পারমিশন দিয়ে দিয়েছেন। এরা ওই যারা কন্ট্রাক্টর এসেছেন তাদের মুখ থেকে বক্তব্য যে আমাদের পঞ্চায়েত থেকে বলেছে কাজ করার জন্য, হ্যাঁ, তারা এইভাবে বলেছেন। তারা আমাদের পঞ্চায়েত বডি আমাদের জন্য মিথ্যা মামলা করেছেন প্রায় ছ-সাত জনের নামে, নামটা এখনও আমাদের কাছে আসেনি। হ্যাঁ, গতকালকে থানায় গিয়ে আমাদের নামে একটা মিথ্যা মামলায় তারা দিয়ে এসেছেন। তার বিরুদ্ধে আমরা সমস্ত জনগণ এবং সচেতন নাগরিক আমরা তীব্র নিন্দা ও ধিক্কার জানাই পঞ্চায়েত বডির বিরুদ্ধে। আমরা আগামী দিন তাদের বিরুদ্ধে থানায় দ্বারস্থ হব, যারা রাস্তার টাকা লুট করে খেয়ে রাস্তার কাজের গুণগত মান যাতে না হয়, যাতে মানুষ চলাচল না করতে পারে, সেই ব্যবস্থা তারা নিয়েছে, তার জন্য আমরা ধিক্কার জানাই, আমরা থানায় দ্বারস্থ হব। Koktwmani bisingtwi amchaini lukurok sawi khwnarokha kwdwkma salni simi drain tei lama swnamjaknani bagwi sai naharjakmani a lama, phiyaba tabuk phano swnamjakya. Abono twi kok sanani thangkha hinkhe borokni mungwi dalbidal kok silsamung kasaka. Abono rwgwino amchaini lukurok kha khamjak laikha. Patimungno twiwi khakni bwkhakno kok silsamung rwjagwi tongkha. সমস্যা, ওদিন ওই এসডিও আইছিল, এসডিও আইয়া আমরার কাছে জাগা চাইছে, কইছে একটু জাগা বাড়াই দিতে। আমরা কইছি, "জাগা 1 ফুটও জাগা দরকার, আমরা 2 ফুট দেবো, কিন্তু কাজটা আমরা সঠিক চাই, সঠিকভাবে কাজ চাই। রাস্তার সাইডে যাতে কোনো লাইল টাইল না থাকে, রাস্তার যেখানে ড্রেনের দরকার, এখানে ড্রেনের প্রয়োজন, ড্রেন করে দিব। আমরা এটা চাইছি, আমরা কাজ ভালো হইতে হইব, আমরা জায়গা লাগলে জায়গা লইয়া যাইব। আর এই যে কবরস্থানে যে জল জমেছে, এই বিষয়টা লইয়া? এই বিষয়টা লইয়া গত 1 বছর আগে, 2 বছর আগে কাজ হয়েছে, তখন ওই এইচডিও ছিল, এইচডিওর কাছে কইছি যে, "স্যার, এখান দিয়া জল জমে তাই রাস্তার উপরে যে লাইলটা, আমরা এই লাইলটা ভাঙাই দিয়েন।" কইরা পরে ভাঙিয়ে দেবো, কিন্তু লাইলটা আর ভাঙছে না, রাস্তার উপরে আন্টু এমন জল লাগিয়ে দেয়। তো এইবারও আইসে কইছি, আপনারা এই রাস্তার সাইডে ড্রেন ভাঙানোর লাগিয়া, আর ওয়াল সাইডে যে লাইল বানছে, এই লাইল ভাঙানোর লাগিয়া। তারপর পঞ্চায়েত বডিরা আইছে, এরা কইছে লাইল ভাঙিয়ে দিব। পঞ্চায়েত বডি চায় আমরা জনগণ দিয়া করাইতো, কিন্তু এরা কেউ সামনে আইয়ে না। এই পজিশনে চলছে আর কি দেশ। কালকে যে পঞ্চায়েত থেকে একটা মানে সাধারণ কর্মীদের নামে একটা মিথ্যা মামলা হয়েছে থানায়, এই বিষয়ে আপনি কি, তারা কি রাস্তা কি বাধা দিছে না রাস্তার কাজের জন্য তারা আইছিল, মানে রাস্তা সঠিকভাবে কাজ করার জন্য? রাস্তার জন্য এরা কি বাধা দিছে না দিছে এতটুক ঠিক জানি না, কিন্তু এরা বাধা জানিয়া পঞ্চায়েত বডি কিছুদিন আগে আমরার কাছে আইছিল, ঈদের একদিন দুদিন আগে আইয়া এরা কইছে যে এই ড্রেনের লাগি আপত্তি করে কাজ বন্ধ করে রাখছে। এইচডিও আইছে, এইচডিও কইছে, "ঠিক আছে, আমরা এই ড্রেন করাই দেবো।" এখন পরে তারা কইছে ঈদের পরে কাজটা ধরবো, এখন কাজটা তারা এই ঈদের পরে কাজ আর ধরছে না, কাজও করছে না এখন। Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino teibo haste hayung tei hakotorni koktwma saimana bagwi chayawi naitongdi Chini Khorang. পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষি